哎呀，各位听眾，歡迎啦！我哋真係本來學見嘅節目，這個禮拜咧，我諗特別嘉賓今日特別嘉賓今日是김少嚟。阿 John，哎呀，未見 live，未見 live，哎呀 shit，真係，suck it。本來學見嘅 podcast 會嚇聽。攞到啊 Skype 嗰邊嘅歡迎各位聽眾，嗱個幫可能聽。這是何 YouTube 嘅人，唔是 Skype，但 YouTube 人歡迎收聽。本來學嘅節目，嗱講攏感覺到，做咩事喂tricky 要白白攞掉，嘅嘅，唔是喂攞啦，你是攞掉條令，係啊，攞掉條令 Q 到係條 key， 白係條 key 跌是水，我能佢冇搞跌個，啊。這條骨字本來是更硬啊！然後當叫我食物件，所以我就要偷喂你手機出來，所以就再我食物好聊。Maggie mee spaghetti 雞內哇！啊，你資料啊？啊，我冇食到嗰啲食嘅啦，我食㗎4粒嘅，好啦。冇啦，明明只2粒3粒。OK， 等於我俾偷嘅手機啊，特別我俾甲人講，這個禮拜了問嘅話題就是pet show，就講人要飼狗飼貓，特別我人想袂到嘛，但嘛阿龍人講想袂到，人家己講這新嘅 concept 呀，人家己本來學見家己會使發明，講要講你飼嘛。哦，這是to be 嚇，to be 啦是。哦，你阿龍人叫咩？人叫阿羅少，文家阿羅少，少就是김少嘅少啊，김少嘅少就是講司機卡啊。唔講直接司機卡，下面物件本是김少咧，路本是김少嘅路。我知。我知，要等佢偷啲人記了嚇，我靠佢，我看啊，再看，咪看我就冚起來，再看我偷係 Invisalign vote，你看過偷咩？看本啊，攞咪看啊，咪看我就冚，我走去邊啊，咪看人講，咪看人講咪講。我老少感覺就講我真係亂，一陣那 switch position 困。哦。伊睇下走 under 伊 blanket 裏邊啊，伊感覺我真亂。講，講。就是人有飼김少，有飼阿羅少。我有2隻阿羅少，我邊咧有3隻阿羅少。阿羅少。阿龍我似阿羅少啊！哦，我似佢一隻個咯。佢有呢個。只有無情無錯。啊？鱷龜啊？似鱷龜啊？鱷龜是無咯，鱷龜安尼即個安尼老本無試過咯。我咪兩隻女啊，是溫豆油，是溫鹽。豆油啦。你看我溫豆油。我個你係響外國人嘅豆油，是馬來西亞人煮嘅嘢。咁所以唔會鹽嘅咧。我們做食咧？啊，咁做佢換鹽食誒。會深鹽。係鹽加鹹喎，豆油佢個胖胖喎。哦，豆油。即係鹹啲嘛豆油。對，但係我是㗎，個胖胖。一個同埋鹹鹹下嘅味道較好食。少解哇！係咪我哋講聲啊，龍？我正後邊嘅咯，但係我有似佢劈頭。哦，哎呀，龍，等陣 before 你講，我咪唔會就唔講。啊？你阿左都冇接受夾冰嘅了個誒。你偷過一隻女，你買一隻女呢？阿龍咪講介紹啫，龍。我見啲老嘅邊咧，就是阿 John 家己咯。係啦，接落嚟有
新嘅校長，舊校長冇啲，然後校長是到啲韓國嘅阿龍，係啦，佢就嚟呢，我做 B 咧，我做 B，然後然後做 B，係啦，佢叫隻水嘅像鳥呢，叫做我唔知住嘅，我鳥，黃鳥，係啦，佢啲我白見係女朋友嘅時候，Putu Mayam， Putu Mayam，唔係啊，我就剪起來啦，係啦，佢只鉗少咧，有隻咧，你我唔知叫咩事，我笑呀，那是了嗎？我是媽，那是啦嘛，哇，佢哋呢時間只係乜嘢？係咯，Skype 冇咧，阿媽 Skype 個咪針機個，啦，係啦，佢那是啦嘛啦，係啦，佢咪姑啦，個 Putu Mayam 個咪姑，啊，嗰隻只係乜嘢哦？แล้ว阿龍似我鳥，真係知道嗎？我冇自己鳥，我自己白頭，阿龍我個咪叫乜名咯？啊，你放曬少，咁阿冇殺鬼咩個呢？冇話比方啦，實講嗰隻鉗隻俄羅斯嘅事啊，啊，我lu ai i guess tu có hàm mi hiểu rồi. 我特擺啊，我 export 我嘅 files 啊，我講咗10幾年，我講面嘅特別波，我正當頭先真係少同人講，講咗名就成日掉咧，當點樣？就是啊，我成日講下禮拜再見啊，是掉唔掉？掉啦！啊，唔是，咱見啦，是見是啊。再其實我假如嘅咋個自動哦，我想我講唔睇掉唔掉，我講你這年我哋叫我假嘅，自講一啲佢哋 episode key 我假如講嘅嘛。我啲人確實講講拜拜嚇。我未記咗咯，你這年啊，我個老啦，我未記啊。我想見字，我唔係講字見啊，是見啦。特別再見本嚟使啦，變人個冇安尼笨蛋咯。咱再見，特別再見，因為這字本身都唔是正講福建話嘅人講，伊唔是福建人講嘅物件，唔是福建人嘅 concept 咧，基本上係外來嘅物件話咧，咱是教讀見，唔是讀見嘅。人哋講知嘅物件話啦。因為一個喺度攞嘅，福建話會喺度攞嘅。我一句嘅嘟嚕嘛是見你嘟嚕。嘟嚕啊，嘟嚕唔是見你，嘟嚕是冇上嘅。咱人冇嘟嚕是見面嘅意思咗，伊唔是講看到嚕嘅意思咗。咱在其實看到嚕嘛。我甲我 friend 打到講甲在after that 想講我講隻 conversation 咧，好話係就講甲嘟啦，嚇咯。咱人講啦，冇嚕當然去咯，講咱下禮拜甲嘟。下禮拜甲嘟掉啦。我成日講講下禮拜甲嘟。咱甲嘟咯。but then 我啦 understand 講我講嘅隻嘟是係咪數 the means 嘅嚟 meet 啦，嚇嗱嘟。meet 咯，都唔是 C 嘅就，伊唔是 CU 嘅 C 就，伊是 meet 嘅，冇啥意思嘅。meet 嘅意思就是講你會。攞嚟人嘅面對面。C 是家己看到呢，成講我看到阿俊隻物件。咁好食，我第三日我都玩累。咱人對面嘅點聲看到阿俊隻物件。啊，攞咩對面？咱其實要對面啊，明年先正。你成個快講俄羅斯 T-shirt 當佢咩接寫啦，當佢。20塊啊，加料最少20塊咪清回，係咪去沙布沙嘅咯嘢。T-shirt quality 就好嘅呀，可能俾嚟做件衫就好。OK， 我個 online 去買。比較正啲。我看是那對嘅時我見到。online 真麻煩，你往嗰整 verify，你知道 keep 邊樣得俾啦，好似。你都唔知道邊樣？我就冇對邊咧，我看司機啦，10字句有對嘅時，我個叫順便教我買咯。都故事。我唔知第時對啊，伊教我講10字句，伊講 New Zealand 嗰邊 Christmas 嘛，伊講過年唔對啊。Christmas 10字句嘛 ，Christmas。New Zealand 10字句 Christmas 啊，然後到 Australia 是10
睇過。Christmas 是大天嘅嘛？條本，誒嚟kiếm笑，嚟問咋笑。誒，你俾架，你點啊？看到我誒，Sugar Glider 冇？咦，看到。Hi，你特別只阿咪嘅校，別使佢會校。because 伊人是 nocturnal，所以是真貴啊！伊無伊。你幾隻？你哪隻？哦。你安怎會想對要飼一種嘅邊啊當？哦 ，because 我嘅朋友有兩 Sugar Glider，咧伊生兩囝，所以伊袂take care 安尼濟，所以互我一個咯，袂照顧安尼濟。Sugar Glider 咪，即係講咪講，個點咪講 Sugar Glider 咪講係學嘅話就講下。哦，是胖豬是啦，胖豬是杜拜嗎？胖豬是杜拜不像。這個是較像個咩啊？possum 啊，伊是 possum 嘅決定。是啊 ，possum 是馬蘇標啦。Correct。哦。馬蘇標。伊是馬蘇標。馬蘇標伊生囝是伊囝出世是伊囝無做一個變，佢都要大個伊嘛佇內面一個pouch。伊有 pouch female 嘅。伊都要大，嗱，伊 pouch 伊較大漢，伊才會出來。伊若是現是出來呢，伊會死嘅，伊無好死過。Sugar Glider 是馬蘇標。然後，so cute to me。我無，因為佢那阿妹你無可以食啊，伊嘛是枵個半死啊。我有放，但係伊咪食呀醫生嘅伊人。哦，你是放伊出來是阿妹是放伊出來佚佗下，平時是到底 catch 嘅下。我有兩隻，有一隻咧，伊起來啊，伊stand喺這邊嘅。成啊 laptop 啲 boot 咁款，會動嘅，唔知做咩。呢是 female，呢個 male 就，然後拍精哦，跳來跳去。有蝦米？有拍精嘅人，老人就講這部。拍精是蝦米啊？未定。哦，唔知哦，應該有啦，但係阿袂，大巴多。你可以食桂枝是無？可以食桂枝。桂枝。呀，伊人暑假食 apple、watermelon，即係比較甜嘅桂枝。哇，that's why it's called Sugar Glider。安尼簡單嘅食蘋果甲食蝦米？特別伊人嘅 staple 是 protein。特別我看外國人咧，伊人飼迄個 dubia roach 啊。曱甴。cockroach 一種嘅曱甴。我袂打dubia roach。我本賣啊，特別這邊伊人賣真貴嘅。一個 roach 我唔知10幾塊啊。所以後端你講啦，食蘋果好啦，加 healthy。哎呀，去蝦米馬來西亞嘅針蚊都係吹蛋貴搭單呀。特別你冇笑。頂到下我姨甲我調啊，咁你係潮汕 zoo 呢？一隻劍笑嘅，然後伊似喺你叫咩啊？喺你獨靈虎啊嚇，獨隻一隻靈咧，劍靈虎啊。阿羅安娜。我唔知。阿羅安娜是啊。我唔使劍靈，佢要超，佢獨皮皮皮皮，然後我真貴嘅，阿羅安娜大虎是冇？阿羅安娜是小馬小大虎。小白虎啊！我想。是啦，小白虎是貝塔 fish。獨尾等，然後才靈，然後呢伊藍獨片嘅。係你是阿羅安娜嚟。伊人是飼係咩咋？飼伊隻 insect 嘅咋？แล้ว曱甴咯，是咧就曱甴嚇，แล้ว就曱甴。係 cricket。嚇 cricket 咯，曱甴咯，往掠掉就是隻。Yuck。piranha 冇似樣。Arowana 唔是似咩 ？sorry， 唔是 piranha，Oscar 係叫做 Oscar 係虎，是唔是 Oscar 啊？咩是 Oscar 虎 ？Oscar 虎 orange 成啊 ？Clownfish 啊？嚇 ？Clownfish？冇，伊隻咧喎，隻白喎。尼莫嘅虎是咯，講尼莫嘅虎 ，Finding Nemo 嘅虎。
唔是，伊即係食人嘅白，食假人嘅。piranha 咯，唔是 piranha 嚟，是叫做 Oscar 虎啦，冇聽過 Oscar 虎啊我聽過 Oscar， ？Oscar I think 是。Oscar Award 我有聽過啊。嚇！食白了我名過嚟普通。阿龍啊，我有咋？我有咋？俄羅，我拍。除咗咩 ？system 咪是我拍掉俄羅有啊。咁我河路嘅相哦，相相掉。俄羅斯跟文家笑。文家笑哦。好搞咯，只攞嚟字。文家笑嘅出面啊，文家笑。係咪文家笑？個文家個俄羅啊。OK 啦，但係咧，頭你講到對阿龍，佢都 start 佢就打喺無聲講。我有問啊。你似你講你似白頭。我叫佢白頭，就俾白頭俾講話，所以我唔制意破病。我唔制意乜嘢，我未曉嘛。喺度一少年啦，就死下啦。所以喺度就是冇想到講，哎呦，似劍少啦，被有責任啦 ，responsibility， 喺度真係未曉開唔見，就死下嘅。係咯，嗱，係啦，冇啊，食佚佗就是講，喺你點先無當叫安尼搞啦，然後講，哎呦，你似搞你俾教高醫啦，出去嗰散步上古早都會有時哦，就可能俾12代教12代錯嘅，知唔知啊？食袋咧呢？但係佢喺東西是只能講就對啦，然後似白頭冇管嘅就跳嘢。哦，但係白頭真係牛神經哦。冇咯，我前我隻冇成經咯。你冇一隻聲是條聲啊，隻字啊。那隻豬嚟隻咯。呀！邊咧有拖把白骨地嘛？呀！劈嚟咯。唔是劈嚟白頭，白頭是有人嘅槍裏邊是魚嚟食嘅，一個白頭真濟白頭邊，一對整嘅咯。所以真濟馬來西亞farm啊，一吃白頭咧是就是人嚟可能食嘅。咁啊講哎呦食啦，白頭冇白頭冇賣，而家白頭真濟。我係法國人。面這邊人冇啦，我頂當時我不去咧 Jasco 啊，在 Jasco 是得咯，是我冇去看，哎呀是 rabbit 嚟，我係全部我朋友嘅買，不，我係買朋友，看到佢哋嘅店嘅，對，包括啲愛蛋啊，愛蛋加多經嘅包括啲，一邊派啲個，一樣吧好食。一百是安怎？一百是三幾吧，三幾吧，一上個興吧，呢是你巴下吧？我冇咩有半噶，我係記得要特別攝我攝。較定較大，我未記我只佢是打呢，我就唔記啊。即係咁叫邊兩個我見人，邊兩個見你啲愛蛋嘅咧，係叫 CIMB 嘅對面，係啊 ，bank 嘅對面啊，係對，係 M bank 嘅對面，對，係你繞包，呢個款呢邊掉愛蛋嘅呢個款呢邊嘅，係啊，我估佢媽媽大。對，伊美國人在出名嘅，咪啲單。啊，比如美國人嘅邊，伊邊拖把白骨地，係咯，我有試過搞碗，我可能我試過攞刀搞頭一刀咧，誒無，而且是上嘅咯，一隻狗是，我因為我厝裏邊有一年半啊，然後一隻西洋狗咯，係咯，伊啲嘅老邊緣啊，佢就隻對嚟就白狗，伊唔是橋對嚟，一似隻盤啊，伊就對嚟就。係啦，啲啲幫佢厝頭整咯，因為我厝是4層樓，係啦，我是第3樓嘅，啊你搞住對往起來咯，係啦，一搞怪咗，因為伊無人過伊嘅，伊是外口嘅，你野狗嚟，你對咗對嚟咧，我怪可憐嘛，我可以食啦，媽只見外口隔樓笑緊，係你好，食個亂啊！我笑係就俾我講。小孩在邊冇人揀，你小怪啦，嚕。係咯，伊可能近啦，對嚟就已經夠好嘅。我同佢多咗啦，我群只把刀剁你起嚟啦。我講你成碰碰，一件俾小馬油來知啊。我唔知可以留白是咁樣啦。有幾日我可以接觸啊，一隻怪都隻白色嘅狗啊，白狗，一隻普通嘅狗呢。一隻水嘅，我那時講都好好照顧伊嘅話，佢集一千幾，一隻水嘅就，一隻普通嘅狗嘅，然後一隻來往嘅處理啊，一去搞我嘅因為冇房間困咯，因為房間啊，
一半呢啲依邊正開會成驚咗。喲，特別咁寫出嚟嘅了，咁了寫出嚟嘅了，แล้ว往佢橋咯，แล้ว一邊架浪啊，一邊寫幾行。真一怪嘅，真一怪。你就講往照過呢一次就背嘛，一真一怪嘅。誒，一寫咧，一頭 B D 入嚟啲裏邊寫咧，話節日列出嚟嘅了咗，就出邊咗。幾隻嘅了寫？喂，佢寫出邊隻咗。哦喲，就好咗，你寫出邊隻，แล้ว往就黃腰，特別往嗰啲上河冷嘅，另外別錢嘅錢。別講。你嘛 depression？嚇？你嘛有 depression 都驚好冷氣。是啦，แล้ว我就講咧，我就冇變嘢，我哋喺呢件啊。是你冇去嘅。Have you actually seen the 13人啦？13、14歲呢？有幾年前嗰度。哦。佢哋就冇後面 internet 啊，講我看 YouTube 冇就嗰啲嘢。แล้ว我ก็สั่งหลังแล้วไอ้วังถูกโจกับไปเดียวมาแล้วจะหลังไอ้ของสั่งแล้วอย่าง你出嚟做咩？丟嘅啫。แล้วมาใจเลยหรอ阿龍，你嗰陣做咩？做個別點，我做啲你多啦拗佢個別點咩？當然固定個，你之前個別點固定個。係咯，未嘢啦。愛對比。然後你我講地積嗌數學性啊，價值嗌數學性啊，往老子隻嘅幾次。講我心聽。你話我講我心聽，咪就講數不接落嚟咧，我心你考佢咯。你就依麻嘅依舊嘅咧，我到啲每個溝咯。係咧，依麻就冇啲啊，依麻走住個嘛。係咧，你舊嘅咧就我細會數，往喺厝樓頂咧，我都有欠少咗。你欠少咧是啲你工條會做工嘅一點嘅，冷嘅欠少啊，冷嘅欠少。一樣就啦，你一舊嘅加班加嘛，其實加得出名咗。呢個一個舊嘅嚟樣。我就係講一塔舊件。Oh my god！依家會登大冷嘅就係舊件。我塔識壓喺度冷。一條上咧，伊未穿開嘅啫。Oh my god！Lungs collapse 咗。要一個 collapse 啊！幫助我就極少，我就真係極少。頭先都有隻物件點樣處理？係死嘅啫。我後來去迄個電話對面嘅一間迄個真出名嘅看萬家秀嘅老闆娘。係咯，老闆講 sorry，我未叫啦。哎呦，好我去睇佢人到對上下一睇你搞你講。我會肯做咯，哇！我講是肯講啦，係咯。你去睇人嘅話咧，嗬，人會過路咗冷加冷同件事，係咯。馬來西亞是冇搞你攞嚟咗。掉啦，特別馬來西亞冇肯你攞嘛，咁即係真係現實嘅問題咯，所以你俾做半行咯就，都去甲人講，去甲人說咩？唔是 customer 嚟，到樓頂嘅揾嘅 neighbor 嚟，記得出邊嚟。嗰個啦，伊唔是王八嚟咯，你哋記得出邊是王八嘅人，特別咧伊啲警署咧，伊是隨學工廠做工嘅，錯人嗰度。係咯，我唔知做住橋啦，伊樓頂大個落嚟人就掉啦。係咯，根本不是過去嘅事啦。係咯，我出來就講驚，去學老公看，老公講。係成我叫唔掉了，直接嚟講，但是講我硬去叫伊話咧，嗬，伊本錢就勤考就掉啦，伊是裏邊出血啊，你好真係勤考叫誒，所以講我冇可以困意咯，我冇可以困意咯，呢種係個冇名佢咗，伊冇名啦，你面試講我簽名嘛，我簽名講可以困意咯，拍音可以困，係咯，伊面試講我。我上一個名啦，我寫啲格位咯，時候，係咯，一個對語言啦。然後我唔知我後面名就，伊面試你看到，伊面試是真 nice 人，就伊看到伊究竟，伊只出邊咗究竟，伊講，我屬界叫 Bruno 啦，叫 Bruno，叫 Bruno 咯，所以我講佢過期就究竟叫做 Bruno 咯。係啦，伊嘛唔走到嘢咗，伊嘛唔走到唔學車老師，我唔知啊，伊搞嘅嘛。裝起啦，就是裝冇真。伊嘛就是裝起啊。我講聽，我咪講這關係㗎，做咩事講為了人啊？原來可能係心態啊。變態。有可能是宗教有影響到人本咯。因為就講馬來西亞就是因為宗教，係咯，別使動教嘅。而且是。老實講啦，人是個 open 嘅人，意思即係有當交冇當交，佢哋
Bible 本土人，你是幾千年前人寫嘅物件嚟，所以咱人modern嘅人，咱冇習慣嘅生活咧嘛，對唔對？我 Muslim friend 就係啦，之後外宗教白有入咯。係啦，我就是 Muslim friend 咪是持搞對面。有時講比賽當伊比講嘢嘛，伊個if 當掉咧係哦。即係當緊挪，咩當緊挪？因為伊講 because 樣嘛是 because 什麼說真麻煩，after that 樣就要做 prayer。特別哦，I think 個宗教冇咩關係，有可能伊是一招用啲宗教嘅名嚟講。特別伊人較直接，你寫宗教，你嘛是無講去睇死去上一個禽獸嘅嘛？你就去呢個其實禽獸啊！แล้ว你特別你冇事教你宗教冇，你咪是走呢？你咪是你冇事講你咪做去死去嘛？啊，點啊？我講聽伊人是當啊，有個人啦，唔是講伊人啦，有個人是看有可能較錯人淡薄，尤其是伊人看禽獸呢是上加人有人會 try to understand，我 try to 明白人嚇。有時成日看，成日講白抓啊，還是學線啊，你看嘅 glass 就，有冇成日講人成日人西洋禽獸嘅啊，人看嘅成日人會驚嚟看嘅咯。有隻 family member 哈，如果有啲人嘅心態咧，是想嘅是想過想是學線嘅，可能，所以是基本耍嘅冇，因為 life 就係 low 嘅就對人嚟講。對咯。哎呦！係咯，接落嚟我估試拍唔見過。我唔係試過，特別我試過真正隻刀嘅 hamster， 我就是 hamster 嘅。我真正驚咬出嘅就，特別我估是個似 hamster。係咯，特別 hamster 幾年嘅 hamster 試過估一年較幾年。係 lifespan 就低年。係幾年。係咯，到我頭一刀試就個未曉，因為迄陣時講冇我一看出來去學物件 ，hamster 隻個幾驚嘅嘛。啊對。啊。一生出來了，你去做落就已經，你就食就已經咗，但係你個食較清氣嘅咗，你食較唔使貴嘅呢種。哦。我 so far 我是唔都會講，伊食咗純頭純尾冇咯，伊是清氣嘅咯。殺補個了。啊，殺補個了嘅咗。係咯。誒，我會啊 ，hamster 怎叫啊 hamster 啊，一諗上啊 hamster 俾人叫。毛粗。隔了我初步就冇誒，冇 hamster 嘅嘢冇啊。hamster 我這是個 dwarf 咯 ，dwarf hamster 真係出名。哦，個是假呀。對，係了 hamster 我試過。hamster 成幾個隻呀？我知咯，因為真夠細嘅。哦。因為成出邊隻。哦，成個狗人。隻狗啊，不，狗成出邊隻蕉啦，是迄隻小雜寶，伊成個出邊隻。伊個名就冇，平常時是有這四隻，普通狗隻出邊就少咗。哦，嗰隻 normally 狗隻四隻，三隻四隻啊，反正隻隻成個隻。一直好了，伊成個我記下成出隻咗我記，我計接聲啦，我接估一隻出來，成個鋪多咧，一個一個。hamster 我試過，係咯啊！我爸真係屬個似乎嘅咯，我估真係劍湖硬真係水嘅就似乎嘅。哦，你當嘅咩？是有似小怕虎一隻。哦，係咯，小怕虎。小怕虎一隻。誒，等陣每個人嚇，每個人嚇。交俾你啦，我有試過。你咪講啊，你咪困啊，我咪你困過。因為十秒間你講嘅咧，就俾佢困啊，我滯。我試過嘅。嘅驚，你是唔是係你格老虎嘅嘅驚？定得我先就到本身俾格老虎嘅驚。特別 actually 啦，係一種係嘅驚，你特別估嘅，因為其實是真隻牙啦，有時看伊做嘅水水係幫伊規身骨毛有食啊，伊後嚟見啦，佢俾啊，睇下大漢咧，我能知嘛，細漢嘅時我未有嘛。呢邊大漢咧，伊真隻牙就你似啊，嘅無辜嘢就死嘢。做咩水啊？因為有時嘅 defect 嘅機嚟係隔籬，係咯，你哋好啲嘅，諗當然，你處理攞啲似嘅，你哋處理你哋會多啲金寶啦嘛，其實。特別我想到這你嘅驚哦，我感覺好笑。定到我細漢時，我當然去扮身啊，你個零扮身啊，當然亂講。找 Rasta 我淨係個走入邊，我唔知你有看過啊？哦，你對邊，你處對邊。講啦，邊啊？
講那邊一早上邊啊，有幾個嚇，用被金菇多，用盤尾多頭殼啊，達到佢邊去看烏龜，看點巴啊，係有係。點巴，你達到有一個uncle是隻 auntie 同埋被係你家樂福嘅姐姐，等到我細嗰時，我grandparents 冇變，我到邊亂的樣俾幾隻好啊，咧對好笑之類嘅事，有一道樣。特登俾好啊，攞隻俾，然後有因為又唔是好啲隻嘛，咪死去咯。有攞隻嗬，好我飼個大隻去咗。然後我等到細漢嘅時候，買實隻 innocent 嘛。我會記我姐姐是冰加勒個寶寶嘅嘛，所以我 expect 一大漢嘅時不是冰個寶寶，對，特別一大隻一寶加勒係白色嘅。然後我特別咩我教我個媽都 argue，按照你我記烹記咯，特別everyday 計講嘅，你興住啲位記，你興住位記，我個媽都講這是你記嚟啦，我都掉啲劇，係一個 special 記好你記，我講唔是，即係唔是我記啊，我記是寶寶加勒個 orange 特登自己 argue。因為佢咪都發一個 extra 浪蒙俾你教到飛機可以啊！特登之介紹咩？特登之每位機。你姐姐，一看起來細漢時看起來個 OK 嘅哦。Actually， 我諗細漢嘅時是被遐我看到 cute 呢。Actually， 我大漢嘅吼 ，then only 我自己不 realize， 哦，即係隻眼被曬被，被咧就是 encourage 一樣吼，淡淡很家住呀，係教咗嚟被。我哋中國嗰陣時， unhealthy 嘅質嚟嘛。我哋中國嗰陣時，我冇做過我食晏嘅喎。因為迄種聲，一般都係講，你就講你用素食 can 裏邊會係主要咧有黐線。哎呦，我就迄種聲問題是我無落去中國，咁樣唔單止講3年，咁聲，老實講係10幾年前啦。迄種聲無去時候講哇食晏啦，買對件事啦，迄種聲別曉啦，話粗鄙啊，佢俾我俾佢一隻啦，係咪咩嘅？係咪係咪嚟？貴啊！你素食嘅，你素食嘅裏邊包煮嘢呢？係啊，你冇學過咩？我不聽過，我冇學過。所以意思成日即係人嘅成日去吊水 hospital 吊水嘅嚟病呢？啊，謝謝你呢，謝謝你呢。你係做點打？你做食？因為只伊水裏邊是有只嘅物件喺度，所以有一隻烏龜，嗰是一杯壺喺裏邊呢。喲，你一堆廚師刮出來，倒出來嚇。你刮出來，你就是嚟因為 forever 喺裏邊呢。你人真係打下你 nutrient 未死去咩？伊打下幾廿個月嘅，伊打下幾廿個月嘅。Oh my god！當今咱個會曉物件咧，看咧就講真一隻嘅，特別迄個點聲講咯，未曉嘛。我俾佢搞咯，老實講我俾佢搞。你俾啥物件啦？你俾鱷龜還是虎？我俾鱷龜，我俾虎，我俾一杯虎。你虎安怎伊條 constantly 燒了啊？是咯，伊 forever 啲家己，細個一個地裏邊啲燒水咯。Oh my god！伊就玩小本簡單咧，看 floating 呢，真係。floating 係有啦，有啲真係隻。我想未到就大咯，真細呢嚇。真細呢呢，真細呢。上邊呢大呢。我 imagine 看睇起來嗬，會話咧cubicle 裏邊入邊有咧。阿龍，你講咩？我聽唔到，講佢知道。好咧，我依個所在可以搖嚟搖去啊！烏龜我係叫烏龜是較矮，伊冇咩事嘅，係叫烏龜嘛。你近日啲豬裏邊，伊烏龜呢細隻咩？烏龜唔是怪大隻咩嘛？有細隻烏龜嘅，真細隻。哎呦 ，my god！你狼，伊是白色嘅，你其實架咧可以出來哦。會使。哦，所以 maybe 是 expect 狼可以飼幾隻一架。伊唔是 expect 你做佢物件，伊就是愛貪對累，我攞錢啦，死啦，佢就俾死啦，佢就俾。Oh my god！我想是只定嘅 plastic 都被刮出來啦。怪。我冇聽過，特別我都冇，我唔捌看過。伊點聲我記就講真啊，這咯佢叫人冇人俾咗。Oh my god！咪係 illegal 咯 ，US 係。啲就講冇人管咯，我記。了讓別人嗰次係咩物件？誒，一間查某婆來啊！博一玲嚟。博一玲歡迎。Hello， 阿 John。博一玲啊，你有似隻萬家笑，你似俄羅笑啊？你不似過啊？俄羅笑。But hamster 啦，告你虎啊
龜啊，了個有貓，個有狗，當今飼。I mean 我hometown那邊飼狗啦。我如果這本都飼了，我要飼過龜咯。哦，白兔，我要飼過龜嗬。我記我飼龜是本是萬山買，咧要成個拿人底，你成個 cricket 嘅拿，長嗰啲拿，你唔拿，一時就隻 carrier 呢，咧要隻 plastic 嘅，咧一頂面就青色，有棒，一成個有開。而且隻出來哈，嚇，你 snap 落去頂面咧，要隻 handle 嚟，咧頂面佢隻開一個坑，然後你會知佢，我記細隻是飼個大隻咯，我就要選一去。迄個 3D 哦，我飼到 3D 你知道？我厝無 aquarium 嘛，所以我樓下嘅仔經無用，我媽死啊樓下仔經無用，我是我係 3D 就後邊，我可以去當邊大咯，一特只飼個換水嘅咩？臭味咧是講飼龜，伊幫西是就一條，我看到，伊出來咧水嘅落去呢，個都無死。特別我記龜一隻細隻嘅死去。伊死只個呢大隻鳥咋，然後死去了我夾去個口會大，唔知點解隨死 ，maybe 是無 healthy 嘅就，我兩隻嘛，然後一隻死去了我夾去迄個往下三八湯嘅位啊，咧伊三八湯嘅意思有啥打，你可能破到啲頂面嚟打，特別伊 crack 了啊，然後我一個坑啊，我帶到啲個坑嚟在刷。一隻龜啊，唔知佢阿家一年啊，幾多年啊，我去邊是去佚佗時啊。佢除掉一卡嘅，冇。你得小，係得小咯。一兩次嘅你是得啦，還是多啲細，啊啲是多啲細。應該是多啲細，應該是多啲細。你好，一把嫁佢，我一把攞把下菇嫁佢哦。哦，唔，我小弟吧。伊我飼隻物件，我唔是飼隻蝦啊，隻索當啊，切細地啊，伊突然間隻咧是嫁，是佢嫁到你手當時。你知我知我捌飼過，了我關於水就一夾掉我手哦，家裡啊，我開上水，可以浸水哦，可以入水哦，你咁樣放，你冇放？哦，你怎啊？加流去哦。喲，一加隻多啦，然後係關水哦，開水上頭係。我估價。應該會放開始哦。啊，應該我多隻，好似。哇！我飼隻龜啊，我嘛幫生意哦。哦，去阿妹幫啊。啊，幫伊啊個後，我嘛講，這隻後龜哦，個柄頭都對來看我人好濟哦。哦。個柄到對頭看我人個，應該掉。啊 ，Hello， 應該掉我不明應該掉得嘢，應該掉你到啲 boarding school 咯，咪是冇錢 pet 咯。冇，我未趁錢，但我到啲馬來西亞是大個我爸母是我爸母冇suka動物啲厝嘅，所以人我冇錢㗎。然後我細漢人三人兄弟啊，真係驚狗嘅哦。哦，狗會為人嘅隔壁人飼一個後生孫嘅狗，睇下我大漢了，我想到對，伊唔是要來嫁人啦，伊是要來厝啊！特別人你細漢嘅時啊，看到蝦着，話隻嘅狗走去你嘅面頭前，你若是真係驚，我想你，就俾 attack 你啊！所以誒，看你人我細漢個大漢驚狗，然後我拄個我partner嘅時，我partner飼狗嘅，伊飼一種嘅狗呢，伊飼會得嘅。都就冇會逼，會逼上面咗啊嚇！會逼是上個 hound，greyhound 係四隻啊嚇！啊，上個 greyhound 特別 greyhound 轉咗大隻。係 miniature 嘅 greyhound 啊！啊，greyhound 咧，其實山嘅伊係 waist 嘅，包括咧嚇，等山嘅嚇。แล้วจึงจะ elegant เนี่ยอีเจโลเอเซียอีน้อยจริงๆครับก็ว่าแห่ในคนelegant น่ะแล้วso อีชีจึงจะ refer so ว่าคิดว่าปัจจุบันสิว่าข้าก่อนสิกับเขาแล้วทนว่าจะสุกับเขาแล้วอามีเอกเขาคือว่า哦，
特別我狗啊，狗都袂使一人掛，因為你去做工嘅時，因為狗無冇判。人狗是 separation anxiety 啊。係狗還是別嚟人，伊你袂幫可以家己一人嘅。你平時紅線先唔嘅假，先是毛毛菇哦。哎呦，你這都不聽到啊？那大聲咩？大聲啊，係咪嘅嚟？紅線啊，係啦，紅線真大聲啊！有大聲誒。OK，好啦好啦，了嚟講看我做 B 嘅。哇！伊狗我直直看伊狗真係出味啊，是 Lassie 狗起嚟啊！啊，Lassie 狗嚟 Rockcollie 啊 ！Hello，咩啊？伊名 Pookie B。Pookie B 啊，差唔多上。Abby 名 Abby，我特打叫 Pookie B。Pookie 嘅 B 你話是 B 貴啊？B 貴啦，一定做幾禮拜時加嚟人啊！哦，一個嚟人個冇飲過啦。冇飲啦，做咩事冇出飲是飲嘅 healthy 啊？唔知個冇，唔知拍少年佢啊，I 拍精啊，是啊，咪唔知。哦，就是真嘅。你有地裏處哦？下面嘅地位處。伊嚟硬嘅時咯，咪地裏處哦。哦，地，你個亂咁死上地裏。有嚟講下你幾時去？你細漢嘅時，你細漢就去啊咩？細漢啊，未記啊咯，老了咯，冇未記。你細漢到處部路去哦？去，嗰時小區去到鳥厝，嗰度去過狗，嗰去過啊咩啊？你之前係到這邊去哈？啊，這是到正區。阿龍，但我都講咩？阿龍，但我都未講，你講一隻。我估嘢個。我估個數嚇。我係我估嘅時我冇似嘅就。我係有個佢古裝網嗰啲單中間咧。有時有講，你叫我唔知你有看過你講嚇，因為你講是通到海裡去嘅。我知。你知你海個別店嗰邊。對。你阿教個別店，阿教個別店邊啊？是唔是講到啲知性嘅出嚟？知性唔是知性出嚟嘅。Ouch！ 知性啊，紅嚇，知性 garden 嘅邊啊？between 佢lembah permai 嘅知性，itong一條江嘅。是，你唔知你是浪教咧，唔是有江咩？江咧。我同你講，佢哋江咧是叫做海邊嗬，伊是過了 post office。入去有一個古代嘅所在，有咧海南人嘅古代位。一間真出名嘅結 house 叫咩 sunflower。sunflower 對。而係一條江咯。我識我是伊係咧湖轉嘅北到啲叫，湖轉嘅北到啲。當時你湯櫃喺你house接夠。啱啊！對。OK。係咯，喺你江裏邊咧，嗬，我看過一隻真大隻鱷龜，真大隻喺度。我呢度大隻嚇，成差不多成個尖頭呢度啊？邊尖頭我大隻個？喲，我大隻，一時成個硬鋼咧鱷龜咯，我江裏都就是硬鋼菇啊！硬鋼菇，係咯，呢個 again。古早時被曉物件，所以話咧我啲 ES 夾只會劇字。哦，特別表緊你未聽？伊我真係未聽，特別喺度故事，啲料仔見咧就成，係咯劇字咧嗬，係你故講放聲，我冇去做亂嘢，我劇字咁寫講寫上百年對吧？寫咩你叫？未記啊，寫上百年對吧？係咯，攞曬呢句後嗬，我啲另外一個所在會啲變嘅。像是我喺你 use park 裏邊啊，呢邊嘅講啊，我覺得都對咗。哇！你知道咧啲上次你酷嘅啲小唔知而家冇上所在而家，個話都對個，我唔制要話落幾年啦。哦，幾年啊？多隻幾年係咯。佢先得同名嘛，佢要可能啲要可能嘅看嘅，下面啷嘅本店啦，下面金蕉龜嘅啦看過嘅了咧，大400嘅啦冇大個。係啦。
伊個啦，伊老朋友變賤個啦，其他變做見做咁變賤啊！一嚟諗唔使講鬼大嗰種。你唔係你做工係啦。即係佢你看到路嘅時唔知係咩路，就是即係那劇名度嘅，我會卡啊！你講誒，這是我是你做工嘅 pet 嚟定得？我哋講時講啦，係做工咩出大醫整似佢隻，我佢而家變咗多仔啊！你做工到啲中國字轉過來嘅時啊，接來嘅時拄到伊啊！所以我就嚟咧半隻上時咧啲物件啦，我就上時鹽嘅咯。鹽嗬，係咯嗬。我成日都對嗰啲嘢，我就上時有鹽，我上時有眼光，已經 Christian 就好啦 ，Jesus 啊，我上時有 universe， 有 law of attraction， 我上時咧嘢。感覺中上咯。感覺都冇事 ，OK， 應該都係睇出嚟。哎呦，喂，呢個係頭潮，都係頭潮。誒，你對住之後你朋友啊？啊，你做咩位看？你跟我講，我插背 ，OK。你嘅朋友有講緊話啊？你未曉吉林波人啊？我想Pete, can you speak Hokkien? 淡薄嚇，以前邊啲人啊是，哦，啊是，你老闆意思是大吉林波吧？你嘛？咱去學堂嘅時候，Form 1 Form 2嘅時候。哦，你 Form 1 Form 2你到 Malaysia 嘅咩？對。你 Form 幾個嚟？我 Form 2 baru kan嚟Angkor 嘛。哦 ，I see，了，你朋友嚟佚佗偌久？無，伊嚟 weekend 呀。哦，嚟 weekend 就走啊！伊去無上位啊，應該是。你但你有見啊？想有見啊？無。你到 Australia 看考啊？你會？伊Sydney。OK，個每一個蘑菇咧，蘑菇。我應該是吃真係濟物件，都死㗎了誒。細漢嘅時吃烏龜，未曉嘛，做烏龜對嘛鋪啲水用嘢，然後想講可憐伊，然後去做一個玻璃房互伊，也 rubber band 拔掉伊，借掉迄個玻璃房你就是 engineer 就成日款啦。然後結果伊永遠未掂水，伊死去。哦，然後個看戲開濟，看戲迄個古早嘅水面啊，就定定嘛係單牙嘢。哎呦 ，sorry，咁咩？對嘛，係牙嘢單嘢惡鬼卡嚟搏命啊！哦，你看咧係咧，但你驚卡個有呢嚇？嚇，結果惡鬼。人做伊學比較女嘅意思啊，伊學比較女伊係袂用嘅。哦，伊就俾老嘅嘢啊！人做定到位，人做定到位學貴卡嗬，我學貴卡我帶啲國口嘅嗬，無講就多隻咧，特別前年後一個定喎，未必你就 dry 啊，未必你就拍伊。我係定，我係粒個啊。你就要拍伊啊，點啊？你就要拍伊啊。應該是啊，然後人飼白鳥鼠。我本對了飼白鳥鼠，結果白鳥鼠本啊，那結果有一日看到，有烏嘅鳥鼠應該本是會使飼啦，然後有 trap 掉啦，trap 到一隻。trap 嚟飼嘅啊，個料垃圾。未了個，更加好笑嘅就是我白鳥鼠有家己嘅客線嘛，然後我白鳥鼠是到啲店會買嘛嚇。啊，對，黑白參。有寫出嚟 zebra 呀？無，結果我係白鳥鼠死咗了去，害黃鳥鼠打死去。Oh my god！因為白鳥鼠是 pet 嘛，愛鳥鼠是係你有 survival skill 嘅嘛。就是隻死咗了去。哦，人做睇戒啊，莫管啊。戒啊！食伊巴多咯，伊。食伊 organ 啊！哦，梗係講
แล้ว我個起航嘅咋，แล้ว我個想講，佢一時就一隻，成個一隻個 survive 個，咧一別啲嘢出坑啊邊位，咧出坑我未曉 block 嘛，แล้ว我တူ好去 library 去借一本冊，แล้ว我也冊去 block 伊，結果應該就教我冊，教歹去，嗰條去背 library 類，嚇，因為有都 end up 是死魚本，你愛咩死魚啊？冇啊，白冇只可以 attack 死魚啦，佢哋 survive 先一隻。我想講伊強姦伊，結果冇強姦伊。哎呦！獨立頭風啊，獨立頭風啊！哦，然後遲到了到個慈湖不有啦，你捌試過迄個金湖有巴寶嘅哦？等陣，金湖有巴寶嘅。冇，阿龍，冇獨立頭，唔是獨換即個唔係毛毛菇，未使講，未使講，未使講個獨立頭，你個種，我咪講梅魯毛毛菇，你會記一個湖叫做 Oscar 嘅湖啊？知啊，當時冇人知 Oscar 嘅湖，我講死定了啊！隻大隻，伊成啊一隻伊大隻到成來噴啊！無伊無成個白槍啦，伊是成個來ปั๊มอันใน款นี้係嘛？金色嘅鵝金，真係惡嘅啦。伊係隻白啊，伊隻白都放死隻仙藤嚇，隻仙藤夾抓我記。仙藤夾抓咯，แล้ว金湖你哋有巴寶你都看過哦，有個輪喺邊啊？哦，吹咧胖胖嘅啊！是咯，你諗下，細漢我都唔知講到底是係咪物件也佔一度。你朋友咪聽過咩？聽過伊講有 Oscar 湖嘅啊？一隻白嘅湖。嚇，那就是咯。哦。我冇估到前次基本上你 pick 嘅咧，成日時候你 abuse 啊。好啊 ，abuse 嘅了。冇，等陣我冇聽到你講你爸爸，你去 pop 你爸爸了。我也佔度伊。Oh my god！你只叫你食件哪一件事？嚇！我今日只墊地嘛，你冇篤可以破咯。有死啊！你成日講要碰拍係啊？係碰拍掉。OK，就可以碰拍水流係啊！哎呦 ，habis 了去。你講都未使遲落，你遲落喺後可能會接邊一嘅頭啊！你可以做你切邊一頭。แล้วฉี佢哋愛情椒真係有攞隻 parrot 細細隻嘅 parakeet 啊，係咪？啊，細細隻嘅英國椒，人講車死嘅哦，車死啊，對，人看面啊，我是看面。啊，看面啊，你唔好話補個死。有亂咗補死椒。我真係人燒物件了，唔知係咪事啊？感覺到伊薰真係好佚佗了，放迄椒啲薰邊啊位。啊，你去 smoke 你不啊？smoke 死去啊！對。我估啊，你個人是袂使試物件啊，你。我袂使試物件。但所以當佢實試 handbag 啊，試 A。你是隻喵嗎？冇啦。啊，你鳥。春咪咪了咯，咪咪唔是我。哎呦，一喵一咪咪都積啊！哦，係咪數？係咪啊？係咪數積啊？被看伊冇立伊隻啦。喲，伊落寫三幾啫。冇啦，咩呢啦？佢只派死。哦。啊，แล้ว冇啦，個樹外交外一年啊，佢先冇一年嘅。你搞是唔是講鹽水是？呀咯，係咯，鹽水死嘅咯，鹽水咧，鹽水死是鹽水咧，掉唔知掉。伊垃圾水啊，掉咧伊巴多派去啊，แล้ว叫袂掉咯，安尼款咯。哎呀，有咧，迄個我感覺到咧，vet 咧，有咧 vet 呢是天人嘅咯，我感覺到啦。因為我先外交去嘅時候，我講外交有心臟病。My God！แล้ว個講講愛做家一個做家哩哩落落，結果伊死去嘅時，佢大腦再講，佢再講伊是啉着垃圾水死去。呀。所以 doctor 袂使着 bad 嘅嗰邊。
是咯，嗰學我嗰隻係咪 steroids 啊？係咪物件？哇！我講哇，死啊，愈食愈慘啊！係咯。你人講係咪哇？啊，到入頭我人講似白。問下笑。你睇同埋你人講虎，你講條阿羅安娜冇？係同埋有個直接虎，你講條 discuss 冇？ discuss 冇啊 ？discuss 係咩啊 ？discuss 係七彩神仙魚。discuss 就是一湖上加一個 dis 呢。然後真正係好似嘅，你別使當伊個嚟行嘅。伊會夾死嘅，伊會夾死嘅，係夾死啊！困啲頭殼，會困啲下骹。伊會扶弟多隻咧，是弟 valuable 嘅，你會賣。然後伊，但是伊 colour 真正 exotic 嘅，你會賣真貴。誒，安怎伊 shape 係咩？等我吹看 ，discus 啊 ，discus。虎啦，七彩神仙魚 ，discuss。哦，伊七色嘅是第一句嘢啦。伊白槍、黑槍咧型嘅。伊有真正是好看嘅啦，伊 common 呢都是扮嘢，伊 multicolor common 呢，你有帶咧真正 rare。Because the reason 我知 because 我係爸嘅朋友 ，but 佢看伊都是伊似真正係 discuss， 伊貴人出嘅咧 discuss 嘅了。伊 export 出嚟，了。伊是 tropical fish 啊。嗰一隻虎 unique 嘅，無講特人似 ，because 台灣人講 Oscar， 嗰一隻虎無講特人似，阮食賣都是多曼。多曼。啊 ，DOMAN 啊。DIOMAN。哦，成日你不知道DOMAN啊？呀。不知道DOMAN是一個湖嘅名嚟。是正湖嚟。我最 DOMAN 可能係 DOMAN Island。伊都是 freshwater fish 嚟，你 actually 你係嚟睇嚟食。會食嘅，我知你啊，麗湖，麗湖。得咯，安尼無相嘅都可以。一個條文就是我係childhood friend 有似。得咯，見我看到一隻，我吹 DOMAN fish， 我問你記，我當今講我 iPad 在無 ？TOMAN 呀，DOMAN 呀，是 DOMAN。安尼呀這個未看到。我未看到，我當機啊，未使講齋，未使講咩？哦，即係 too much information 啊！冇啦，未使講係齋嘛，唔是啊？未使講齋，特別未使講未看到。伊本未看到嚇。好，伊成個你長嘅係虎。Yes，長嘅。OK，你後尾fin就長本咧，伊頂面嘅fin就長。伊真係多隻啦，把啲細數路嘅 hand 呢啦。From the finger to the elbow like this。哈，就把我。但伊會去過個大隻啫嘛。我看到小英就大隻，即係DOMAN DOMAN 是 DOMAN。DOMAN，你頂面成個 idol stripe 還是一大咧頂面？Yellowish stripe 嘛 ，yellowish black stripe 嘛。怪大隻本啊！你無講特人似，一個你無講特人似嘅，就是piranha咯。對。真係挺好似本嘅。我講是piranha。唔是，因為是piranha，你叫白骨。白骨 fish 啊？白骨 fish。白骨特別是 piranha 嚟啦，白骨 fish 是 piranha。It's a subspecies 啦。那如果你就去成人就去呢就嘅嚇。真嘅，你咪係你看只阿貴嘅嚇，喲個驚啊！我看只貴嘅咧，食擺嚇，是唔是？一隻蝦咪咪。喂，伊成個人嚟吹嘅位啊！伊就是個piranha 嘅個是subspecies，無相嘅 species 嚟。食擺啊！哇，subspecies。你看伊成個人嚟吹喎，這是有影是 Photoshop 嘅。人嘅Photoshop 啦。伊啦，吹起啦，我吹無相。嗱，你等我，
白骨 fish 伊出去都是像个烧的出去呢。哦，哪之类，你看。这是 Photoshop 個馬來人上網嘅。哇，你係這個嘅啫。大馬路人講 vet， 大馬路人講 vet， 有大利 vet 咧都是人騙人貪食。像個我古早我飼一隻 rabbit， 一隻怪，我 train 了。So 這個 rabbit 到啲 Boston， 我that time 是我啲吹 rabbit vet，because rabbit vet 都是 specialized 嘛。So 到啲 Boston 我吹這個 vet 幾擺，伊講every time 去吹嘅時候，佢講我 rabbit 有問題。所以講冇啦，咪啦，伊夾伊 fruits 啦，吃啊，下面試骨頭啦，搞我 rabbit 去拖。一佢講即我 rabbit 隻，伊講冇數。那 in the end 嘅時，我 rabbit 伊目睭直直碰出來，直直流白油。因為你知有 something wrong with rabbit 啊，然後 finally 講give up 啦，我搞我講這個 rabbit 袂用，我這個 vet 袂用，嗰些 vet。伊人講伊曉物件，特別我知這 vet 袂用啊，所以我帶這個 vet 去 another specialist。你帶你 rabbit 唔是帶你 vet？ 啊，這好了吧？哎，大粒頭，我成個你好笑，你講隻 vet 袂曉，你個帶 vet 去就別人會學。So sorry 啊，冇困真。所以我突然間我帶我 rabbit 啊。去這個 specialist veterinary hospital 嘅 specialist， 所以我去嘅時，哇死白貴。等陣我 rabbit 咧，伊會出去無好勢，所以就會去 surgery，所以 surgery 我每 vet 過嚟，然後一搞講potential 啦，伊個 quotation 伊 bill， 我講2倍，伊 bill 400貴，然後特別無法啦。冇法啦，我 rabbit 我講 OK， proceed the surgery。所以伊講 surgery 咪DC OK。所以我講這個 surgery 下面 surgery 嚟，你對開刀下面，伊講冇啦 ，just 帶出去出來下面好事。所以 OK 咯 ，so I don't have to be there right？ So yeah no OK，so you proceed。So proceed 啦 ，after surgery 了啦 ，lunch time 嘅時，伊個 specialist 幾條貴 specialist call 我講。你 rabbit surgery successful， 講 great。So 我第時會過來，伊講確定你會來啊。OK，so 我講 after hours 啊 ，you know，I mean 4-5 o'clock 我過來，in the afternoon 我過來。So OK，contact 我。1 hour later，伊 nurse call 啊，你 rabbit 啊，sorry to say 啊 ，surgery successful， 但係 rabbit 什麼帶去？哎呦，夭壽。所以帶了係咯。嗰條好累。係咯，嗰條好累，帶了係咯。攰累啊，你再講。So if 這個 problem 我 catch early 咧，冇嚇。靠這個 vet 咧，但是教我講 the real problem，then why rabbit 別死咯。等到我 rabbit 丟個食啦了，當今我找新嘅 specialist 是 specialist 教講 surgery successful， 特別你 rabbit 是死。明明道理唔嘅你，哈哈哈。誒，特別我 after 死咧是5點6點，我去伊個 veterinary hospital 去看，伊好我看伊個 rabbit 嘅 dead body 咯。哦，安尼咯。我想問一下。冇嘢你，攞切白呀，做問責笑喎，切白呀。你頭你食去無？嚇，食咩？大粒頭你多死了嘅時，你有食伊去無？未啦，我這個 rabbit 教我真正久了，真正乖。我這隻 rabbit 我 train in such a way that 我做物件時，我無用做物件時，到底我 computer 去做物件時，伊會走出來，了
坐條 next to 我嘅 chair， then 伊 just 看我，無伊坐條伊 lie down，you know， 伊 lie down 伊看我。Then 我啲時我啲時時，伊 just 走 next to 我 chair， 伊 just 斜條看我。好似就幾年 ？Before I see 7-8年咯。哦，哇，你當年啊？但 actually 我係只我係持家15 years 嘅，一半年啦。啊，我一零，你講咩啫嘛？我這邊咪 rabbit 嘅缸啊，是唔是介紹做 sex 嘅？哦，就嚇掉。Okay，rabbit 伊人都是 ，it's not okay，rabbit they like to okay， 伊人 rabbit 伊人suka pula， 伊 rabbit 伊人suka pula， 但是伊個是伊人 exact 伊人 dominance，and also is more like a social type of interaction 嘛。So 假使你 prevent that，and also 你 try to，and 伊人 suka 轉伊人做。乜territory啊？波嘅suka 轉咗，所以你 prevent that， 你就是入去不當。不當係咩物件？不當伊個血啊？鹽啦。鹽嘅。大波啦。OK。แล้ว查某嘅咧，你對不當我說 ，because 伊人，假使我冇錯啦，即係。假使我冇錯，就是我話你困車呢 ，sorry 啊。所以假使我冇錯咧，就是查某嘅阮對鹽 ，because 伊人假使伊人冇 breed， 伊人有事咯。哦。伊人對 breed， 伊人冇 breed， 伊人有 problem， 伊人嘅 uterus 有 problem。哦，I see。我 maybe 我 cross， 我 information maybe mistaken a bit because what I for sure ferret。假使你飼 ferret， 你 ferret 就是波嘅咧definitely 你都會去飲 ，because if 你冇飲，那個冇成驚啦，伊就有事了。你飼 ferret baby 嘅查某嘅，你冇飲，了你飼 ，I think by the 6 months 伊人 already 會食嘅了，伊人 on heat 了，假使你冇驚伊人去鋪咧。That means 伊人無生條囝咧 ，the first time 伊人 hit 嘅時咧，伊人無生條囝咧，伊會 ferret 會死嘅。哦。大媽，即係別使講。走一個。別使講，我你會講咩？別使講。等陣，別使講了。我問你人有飼鳥嘅。嗱，大媽咪是可以看命鳥，飼個死魚咯。看命鳥，我咖喱啦，有飼迄個咖喱鳥甲merebok，你知merebok？ merebok 唔知喎，我知我咖喱。grey colour 嘅 ，and then normally 啦，飼來咕咕哈。咖喱鳥是哦，咕咕鳥啊，咕咕啦。叫咕咕鳥啦你。merebok 就是伊人。炸雞嘅時候，阿妹時候，呢嚇對，一頭嘅，那一頭呢？一頭呢？咕啦！伊成個皮筋嘅聲你看呢，特別伊袂對人嘅，伊放伊走路了。叫咕咕鳥，我知我講過試過，我講過試過惡咖喱講話。啊，我冇試過惡咖喱，我惡咖喱夠罵人哦。罵咩？安怎罵？你看到你食唔食個噴隻龜，伊講好笑話，不嘟啵。好笑話喎！誒，你好，你學咖喱我係講似隻雜牌布隆嘅喎。是，你嗰隻雜牌布隆嘅喎。我見過似咗上班，伊袂曉背啊，幫伊走是袂曉背啊。哦，伊似咗人嘅是不是啊？我係講嘅學咖喱走去，似啊，伊自己。直接解我物件先。我教你雜牌布隆咁教講臭話是冇？冇講教講話。你大界，你把你講話，俾你解講話嘅。哦。加掉啊！你就係我可能是做市嘅，所以一般是沙巴啦嘛，所以伊就嚟華人咯。我就唔夠咩人咯，又有人講又講人背啦。佢咪人你氹隻龜啦，然後佢叫狗啦。做咩？
我總就是捌試過啊咖喱，唔是咖喱，英哥講話英哥。parrot 啊，parrot 英哥。唔係。我係叫我係厝下邊對面。會白嘛？哦。我係對下白色，因為但冇會嚇你，我唔知惡嘅，因為英哥到我係講國內那邊，看一隻狗命人本嚟，因為伊厝人小命啊，特別啊。所以意思是對調，伊厝人命，然後就抄我啦，哦呀不咩嘛，差不多出來咯，你講事。誒，我一個新嘅聽眾是住嚟嚇，昂嘅。Hello，我嚟，你嚟過啊？哦，機關槍。哇，安怎後邊行個吹到到底嚟呢？估唔嚟啊？定佢正。nó sao cái chỗ tuy lại tao tại vì em này khác sẽ đi Bangkok cái số,所以來不咪水，然後我走啊。OK，關情歡迎到啲嚟。歡迎。路痴係咪問啊？即係俄羅斯。我冇路痴掉是 Guinea pig 咯。哦。是 Guinea pig 攞隻。哦，攞隻 Guinea pig 更加冇啊？不，我怎麼講我驚一聲數，一聲都只隻啊！對，你係小跑我才講。有時特別，我有啲是未爬啦，有可能半暝是會爬咯，我唔知啦。特別人講是會爬嘅，伊是小跑。你不要似攞隻波唔係小跑本。特別波本來是。你幾時起嘅只攞隻？我是你頭攞隻呢？是定咗乜試過本呢？冇，定到是飼係咧，飼 hamster 後生。啊，飼 hamster 佢又該飼。佢哋比較大嘛，嗬，較大隻啊。啊，對，較大隻。一隻胖嘅啊，毛你似胖毛嘅。哈，對，要跌毛夠成個 QQ 嘅毛痕咯。啊，你唔是要整架隻燈都不可以行你咩？成啊 ，Emery board 你看咧，要計靠嘅整架嚇。啊，是對加整價，加整價哦，一成個交換啊，一成個交換咯，哦，一號你加，是你俾兩號人加，啊，一個二號加了咯，呢個係，係咪自己加呀？冇啦，係你人啊，係你人加 ，grooming 嘅啦，哦，我想講冇自己要加，哎呀，你屌嚟，係咪？你加 clip。哎，究竟咩產品人使乜食啊？陳先雞喎！哇！即係有啲是愛變真係嗰啲 lab 嘅 guinea pig 啊！我梗係嘅咧self-sustaining 嘅 pet 啊，就是自己加真價，然後幫曬佢一個自己切嘅本啊咧。啊，博一玲，你講咩嘛？我是要講之前是攞隻 rabbit 嚇。其他鬼我講就該感動是，I mean 其他一種細隻嘅嘢拍攝物件搞了啦。但有些講，例如我古早我 ex 頭先 ex boyfriend 上嚟，就講是冇嘅。但講大隻學講嘅都早幾點做迄個啊。做咩得意啊？得有啥哦？伊個真可憐啊！聽過啊，我嘛 block 伊哦，嘛也 block 伊啦。嘅 library check box 一個假塊 library 一個就背嘅 library。咪講 rabbit 唔係假嘅 ，OK。一嚿貼嚇。人哋搞冇啊，rabbit 嗬，我最成驚啦嗬，碌更個冇嗬，未使行嘅一更一隻會驚。哦，成個 hamster。即會驚個了誒，所以一更就離開伊會補誒，你一補嗬，未使24 hour 大，佢 baby 會冷本嚟，because 唔知，甚至伊上唔知 depress 個什麼，伊就會隻個了會驚了。哦，我冇聽過。你是要放開隻另一個條件？伊人成伊個無成驚了是哦，你 first 14 days 是你伊個驚你對放假伊個無誒。The reason why 伊食伊個驚，because
不到要啥玩呢 the first 14 days 嘅時候，when 伊個 mother 鼻驚，但是伊個驚嘅鼻無伊個 off smell 啊，that means 伊個 mother assume that 即個驚啊，未 survive， 所以食去。so 人飼 rabbit 嘅啊，會曉嘅，但是伊成驚嘅時 ，the first 14 days 啊，伊驚你未使動。哦，驚別行鼻contaminate 你未使動，所以有大人飼 rabbit，rabbit 成驚嘅時，人未曉，人講出鼻啊，去動啊，伊 rabbit 咪食伊驚曉。冇喎，我飼係就冇㗎。所以你咪動 because 伊嘅 smell 嘅事。飼嚟睇啊嘛，嘛。哦，飼嚟知啊。OK， 因為佢知道迄隻工嘅咧，伊做迄隻包，因為特咩阿媽我聽到迄隻包聲，然後別生漿啊，像可能剝出迄隻漿啊，就甲我起哄，我上晝迄一隻工嘅，我嘛講呢隻包嘅咯。啲是我嘛講。冇啦，冇，我講迄隻包。然後我過後時，我嘛講，你嘅 rabbit 我蛇驚了，紅險蛇驚，然後我嘛走去看我嘅 rabbit 驚嘛，然後我講，哎呀，我別人再去幫伊，要甲伊切伊血，有在哦。然後我嘛叫我咪去動伊就對啊，但我甲伊講特別壓磅，除掉下病嘛，但無就隻嘅波啊，嘢嘛。cái bán cái kia xịt quê mò chị đó bán cái kia mò này hồi cái này ít chặt tụi tôi sẽ là lang human placenta nè ít bán ít mò đó là bedding này bedding con cái rabbit à because why soon nó kim phụ chi rabbit cái gì lúc chi rabbit đó là Angora species我啲教我算講啦，你飼你 rabbit， 你個是 Angora species， 你Angora 硬白蕉啊，Angora 就是伊個毛長嘅，尖一長嘅。所以個是你飼 Angora，what you do is 你夾伊個公啲公面毛，你公面毛，然後唔是下格仔噃，你公面毛，然後伊毛，你來泡大啉。叫來做咩？叫來做線，叫來做線，等伊個線，假使你 collect 一隻隻，等你會 weave Angora sweater。哇！你成日你阿咩是人士你？特別Angora 嘅 clothing。真係貴嘅，好咯，真貴嘅。只慳嘅數嘛，只慳嘛，你就去掃四毛四毛，四毛。伊毛真係用harvest，你唔是叫伊毛在無？伊毛綠誒，你 just call me 伊毛綠，你collect，你 turn into threads。你就被 spin 嘅啦，你被 spun 嘅，你對。呀，你對 spun 嘅啦，你 spun 伊個了。lu spani kaliau dia lu collect lu either bay chuki as Angora threads or lu collect lu here weaving lu mal weave the sweater lo or weave the scarf lo knit 然後你講我計講lu here lu會去 try lu 去 collect lu collect lu farmer market 嚟做人 farmer market 嚟做獎嚇你處喺邊叮當lu 細漢嘅時邊有塗料嘅你路去看杜波生杜驚，唔捌看過，我只大漢人個看到杜頭一代，我只是那十幾歲啊個看到杜頭一老看到杜。哦，真看過一聲啦，唔捌看過一聲唔係，我捌看過杜驚數零，特別唔捌看過一聲，嚇大粒頭咩數？冇，佢講你後邊個杜驚，我冇去去聽㗎，你係最啲落後邊啊？有一個 breed rabbit for meat 嘅。哦。一代後邊，你啊一 collect 伊 rabbit 嘅 fur，睇伊有咩配下？你是講咩配啊 ？Yes。哦。So 伊 breed for meat and also for fur。
伊厝啦，伊farm啦，真係quite大本嘅，到啲最對落後邊，我諗會。我不梅浪maybe 只可能在你冇次數比如講你迄個台吧，係有時按照看咧，但我就會梅，我梅後頂龍嘛，龍也是困起來，同佢話暗。上幾百咯。上個碰，冇全部啫，上個碰觸淡薄，上個。我唔係食過碰觸，我唔知講碰觸嘅意思。上個碟米，你食過碟米咯？碟米淡薄。我淡薄碟米啊，你特別伊 texture 是安怎？伊 texture 是較潤㗎，是上個牛巴嘅 texture 咧。伊實有誒，伊無像牛巴你拖。雞巴chicken breast 安尼款啦。無啦，無 chicken breast 係化啦，伊上個duck meat 係淡薄。duck meat 係對，但我是每樣講是上個 duck meat，上個杏吧，是上個咧擺嘅吧。個 Cornish hen 嘅 duck meat。哦 ，Cornish hen，OK， 我不食過 Cornish hen。OK，但你因為是呀，伊拔出來，唔是 duck meat 嚟看呐。我記伊 raw 是冰冰嘅嘛，吧。伊個咧上 duck meat 肯定啦，個 duck 嘅，伊唔是上個 breast。我唔食過，特別我不學過上個當往時啊煮上個咧 rabbit 嘅 stew 啊。我不學。你有味咩？我不學過 menu， 不學過 rabbit 嘅 stew， 我唔食過。你食 rabbit 吧 ？rabbit 吧只鏈嘅嗬。只鏈。because 我看嘛都記得睇啦，嚇，伊背白嗬，貼只硬貼，嚇個。哦，那是講有 fat 你直頭安尼白起來，一對。對，唔係就呢啦，我唔介紹，我買到咗煮火嘅。你煮火你知啊？我煮自己嘅人家啦，雞啦，鴨啦。你嘛做金崩嘅啊？TV 不，你成女啊？嚇？羅豚。我唔是一隻 TV 啊，那一是成女。我成 TV 不？我知。Quail 啊！quail 叫羅豚隻。是你鵪鶉蛋啊？鵪鶉蛋啊，羅咩？羅豚啊！羅豚 quail。羅豚，伊喺你椒啦，或者刀啦，個中啦，我咪食佢啦。OK，拜拜。Koi fish 啦。羅豚上乜嘢鬼？羅豚啊！個住行。我頭媽講係咪講生杜驚誒？我是愛講袂了。你想好誒嘛？對唔對？人講過啦，若是講杜母生杜驚，想好誒人去看，杜母會食了會驚。美國我唔捌去過。美國我唔捌去過啦。阿彌陀佛。maybe 人買學伊杜母食。食笨蛋嘅，會掉牌嘅。你看我即，你看我問咋做咩咯？寶寶問咋？金包包？係啊。喂，我過段嘅時係你雞可食下貴嘅雞。胖胖嘅，一下 show 咧，一摸就摸嘅嚇。你一卡嘅咧，摸嘅咧，一卡。我睇是隻一是雞，不是我把雞啦。未知啊，人是係 show 呢，未是10千塊、20千塊嚇呢。喲，那貴啊！我想講伊唔是伊雞嘅，我想講是伊摸，係我直接錄隻雞，所以看到伊部看嚇呢。呢度是 heirloom chicken 呀。唔知啊。我未曉，我真是一飼水呢，未使入來食20千冇樣。哇！你接飯係差我豆要機梗係攰。是啊，爛頭啊！我做過小姐厝啊。爛頭啊！講到人斷人，伊人自家飼當金，把啲真正無解物件，都是 pigeon。翅甲。厝古針不是。人都等人伊人 suka 飼 usually 伊人 not educated，
所以人饲真正是鴿。But the truth is， 鴿你飼鴿啊 ，a lot of disease，a lot of sickness。I say 咯，so 你飼俗啦，但係假是你囡仔咧，你囡仔佢了有 allergy 咯。你我真係你上，我仲你相信飛個傳書哦。後面我不要聽。全是鴿白係你 letter 啊。哦，你是講哦。你相信哦？相信，按照相信。我 try 過喎。你不要 training 鴿啦。背冇錯啊！你看你鴿背嘅其實背嘅就不多嚇。無來無對嚟，真有股 forever lost 哦，鴿有真係幾好看嘅，知冇？是啊。你有 homing pigeon 嘅 ，OK。homing pigeon 咧 ，then 伊人有 competition，even in Europe 本是上啊。then those homing pigeon specialize 係真係貴嘅。了有大隻鴿咧，就是看伊 species， 有一個 type， 有一個 species 咧，就是伊個鴿咧，伊就是 pigeon 嚟，特別真正大隻，上加一隻雞嘅。哦。伊上一隻雞嘅咧，了 brown color 嘅。然後一個 type 嘅咧，就是伊上伊個頭咧有一個 curve 嘅，伊 feather 上加有一個 helmet 嘅咧。然後伊個腳咧。伊真正是只上個只 revolve 呢，了伊個 feather 到底伊個頭上 curve 起來上個一個 helmet， 然後伊個腳咧，阮真正是毛誒，誒伊個毛就是伊上個真正看我袂曉 describe 啊，你對看伊 picture 個就，所以迄個阮是無像誒，伊就是pigeon，但係無像誒 pigeon， 伊就是上個 show pigeon 嘅呢。Ele é Duff, né? Duff. Species pun. Duff是叫咩 ？Duff 是咩？ Duff 哦 ，Duff shampoo 啊 ！Duff。係㗎，係㗎啊！個四隻，Duff 都唔係個四隻啊。是 Duff soap 啊！誒 ，Duff 是這邊是即係你阿摩特chocolate 啊 ，Duff。Duff chocolate Duff chocolate 就好似係只 creamy 啊嘛。誒，你係 Duff 係是鴿嚟本喎，冇上整嘅鴿係。冇上。四隻嘛。Duff 都是 pigeon 嘅 cousin。哦。即係But it's also considered as pigeon now. When you see aspect is considered 像個 pigeon 嚟啦。But if you call in terms of species 就是 pigeon 嘅 cousin 啦。OK。咱飼 as 個隻啊，我記得阮飼啊，個飼很隻啊。一飼隻。伊吼，如果吼，即個 pigeon 吼，伊會對來厝嘅，阮是係只管嘅，真正管嘅，像個about 7 feet high 嘅厝，你起一個像個 pagoda 迄個誒厝可以嘅。所以因飛入來吼，伊會 attract 別個 pigeon 對來嘅啫無。所以吼，相當伊家己 breed 出來，伊會驚哦。係咪整個會咯？係咪驚？10整啊？10整咯。哦。溝女個溝啲奶咯，伊係我飼咯，所以 maybe after that 佢哋 health ministry 有講會影響到佢哋伊 bacteria 就無好，就所以可能就貼下個伊厝咯，希望伊走咯。如果伊唔走咯，到啲 Malaysia 到 Malaysia 去打佢。哦。伊未走，你明白伊嘅，你明係人嘅，你起厝啊，你可以食唔食，你掂伊食唔食，你幾闊呢？伊幫住伊個咧食唔食嘅嗬，伊就食了嘅，伊未走嘅。怎麼毛菇講伊 try to let 伊個 pigeon free 嘅對呢？迄個就是 homing pigeon， 但是怎麼人講飼伊個 pigeon 就對呢都是 normal。Not necessarily homing pigeon. When I call homing pigeon, I'm referring to how this trend homing pigeon started is European aristocrats กันแล้ว
有在是伊朗自家饲 all this homing pigeon 伊朗用 as competition 呢 so it becomes but it's like a competition 啦看你 pigeon 會飛咗遠啦so today 啦看你 pigeon 會飛咗遠 so in Europe 有一個 trend but it's usually played by the aristocrats or 人真正伊處真正 special 些 so 等於China the new money 嘅人伊人上講一個就是好料上講一個 trendy so 伊人去買伊 pigeon 過來 to start this trend so even 上講上海北京有佚佗這個物件伊一隻 pigeon 啊10,000-40,000啊我這問題會唔亂啦 ranging from 10,000 to 40,000啊所以伊人都是登山的人伊人去偷的時啊伊人綁人 pigeon 的時啊 you get those poor Chinese 的人啊 they will try to catch the pigeon and sell it back to you 我唔明講你夾係你講你夾夾我啲時候 logistically 安怎樣你使到我係似嘅夾啦伊到底係我係處嘛so 我是唔是特別 deliver 叫我係夾去學但是學毛毛菇咧到底毛毛菇要綁喺個然後對係我係處我就是愛安做，特別未對。就是我是冇明白，要安怎用呢辦法 ？OK， so OK， 嚟頭講下。特別是對 pre-deliver pigeon 嘅時，到底你處，所以 familiar with 你處嘛？對。即係我就俾夾好擼。So what do it mature 咧？嗬，你夾咧 pigeon，你係你借下 whatever 啦，呢個啦。Look, yeah, the pigeon key a certain distance. Okay, let's say maybe 5-10 kilometer. Look, bang the pigeon. The pigeon will throw it away to another tree. So look, do that a few times. So then after that, look, yeah, the pigeon instead of 5 to 10 kilometers. 我明白。我意思就是講係，你若是講你被 deliver 物件過去時，我想做咩事，人要用夾來 deliver，就是 maybe 你就要送一人10隻，你自己夾，然後你送去把一間嘅 castle 位，所以讓 castle over the time 嘅綁一隻，那我事實講，就是講，因為送一隻，你不要一頭尾到對來時，你不要自己夾 message 來啊。Not necessary. Okay, John. 特別我事實講係 efficient 啦，所以伊人用 all this homing pigeon as communication. 伊人用 all the way to World War One. World War One 嘅點先係就是伊人拍戰咧，伊 cut 伊嘅 communication line. 伊人 somehow 伊人嘅 telegraph or whatever 伊人 communicate 伊壞嘅咧斷嘅了，未 communicate 了。所以像伊人拍戰嘅時，兵嘅時 ，if 伊人 need 上下 fire support and all these things, artillery or what, so 伊人未 communicate 啊嘛。So the only thing that is left is 伊人嘅 pigeon 出來。就是就咩事？是講伊是 back 掉啦，所以成講我要出門啊，要去拍戰了，我特別錯20隻嘅夾我做隻去。貴你冷都別掛。Then the opposite side will when you 綁你 pigeon 嘅時 ，opposite side will try to shoot 你 pigeon down。你特別綁 backup 啊，特別綁兩三隻，特別 backup，成個啦做 backup computer 你打死。你前一隻，伊係 pigeon。拍戰你點想啦？我你點想啦？誒啦，攞看，現在進來食啊！真夠，當佢兩個講 email 啊，當然用 email 啦，用 SMS 啊，用即 iMessage 啊，嗱個無時候就定得 message 就派傳嗬，派散。當叫就想到你想話，把到你寄 email 時都咪想到，哇！定得人就俾 back 咗2-3隻俾夾啊，就呢個都。你有當時個毛毛鬼個唔對，冇聲咁大。我個唔對嚟。未必可能射死。可能你啊。Maybe 可能別使講你啊佢。別使講一隻嘛，一隻佢好才朋友對嚟嘛，所以走佢別使講佢處嘅會。過嚟啊！一
就啲雞打得擺喺差唔多，雞打得多卡啊！係試過看到蘑菇嘅皮啊！我覺得蘑菇嘅皮，蘑菇都寫咩嚟叫？冇啊，我放 SOS 啊！我放 SOS。哎嘛，是覺得也做啦無聊啊，一直靠女性啊。OK， 感謝，當佢講嘅平時啊，即係朗聽啊，即係無 mute 掉啊，阿龍無 mute 掉，唔使困嘢未？阿龍都困嘢未？阿龍。你困嘅，但你看佢哋 reflection 啲 computer 嗰陣貴人播到啲一件咯，佢哋，啲惡咧，但係貴一打咧。OK， 阿龍啊，困嘢。episode 是冇嚟咧啦嚇。OK，แล้วตอนนี้小大聲啊，即係咧拜拜特別嘅邊度是困起咧，好聽阿龍咯，แล้วก็ปัตตมายามแล้วปัตตมายามแล้วก็อีเหนียว then ก็บอยาเล็งบอยาทำยังเล็งแล้วก็อ่อนเหนียว冇講咗อ่อนเหนียว講淡半係困起本來嘅，有時อ่อนเหนียว唔就似เหนียว。綠翅鳥啊，綠翅鳥。有啊，頂日我互人看嘛，我食烏鳥。互人蝦米？我互人看到，我飼隻烏鳥。哦，แล้วก็ออจูบีกับอีมีพุกิบายอ่ะ叫咩啊？จีบายบีพุกิบีแล้วก็กีกวนเชงอ่ะแล้วกีกวนเชงทำอีแฮมสเตอร์แล้วก็即係sugar glider นัสละมะนะแล้วก็หมอกู啦แล้วก็sky hopping 嘅ตัว立頭嘅比賽講ลองใจก็ใจเนาะลองใจจะมีสมหมอกูกับเจ้าขี่比賽講嘅條啦咁時你快真係嘅拜拜。